มากินข้าว เสร็จแล้วจ้ะพี่น้อง ซุปผักแป๊บ มื้อนี้ก็มีทอดซี้นเด้อ เอา ลองซิมให้พี่น้องกินเบิ่งดิ ว่าแซ่บบ่ นะโมเนาะ มากินข้าวดิ ข้าวเย็น แช่ข้าวหลายโพดบ่ ซิมซุปผักแป๊บให้ก่อน ไวๆ ตุ้ยคำใหญ่ๆ ติชมเลย เอาความเป็นจริง เป็นได คือ ครับ พี่น้องค่ะ เฮ็ดให้ข้าวก่อนไปเฮ็ดงานเช้าเด้อค่ะ สายใหม่ก็ตื่นมาแต่เช้านี่ล่ะ มาเฮ็ดกับข้าว นี่ ซุปผักแป๊บเป็นตาแซ่บเด้อค่ะพี่น้องค่ะ ข้าวเหนียวก็ฮ้อนๆ เต็มติ๊บหนึ่งค่ะ ถึงเฮาอีอยู่ในเมือง เฮาก็เฮ็ดกินแบบบ้านๆ เฮาพี่น้อง แซ่บสุดละค่ะ กับข้าวบ้านเฮา แซ่บหลาย